왕초보 문장으로 하루에 100문장씩 익히면 기적이 일어납니다. 매일 하루 1시간, 100일째 되는 날 원서로 해밍웨이를 읽는다. 광고는 여기까지. 수업 시작합니다. 왕초보 100일 만에 노인과 바다 원서로 읽기 산티아고는 새벽을 간절히 맞이합니다. 바다는 핑크색과 금색을 반사합니다. 노인은 또 다른 여행을 준비한다. 그의 손은 익숙한 낚싯대를 어루만진다. 산티아고의 마음은 기대감으로 춤을 춥니다. 산티아고의 마음은 기대감으로 춤을 춥니다. 종달새는 깨어있는 바다 속으로 미끄러져 들어갑니다. 어부의 눈은 지평선을 훑어본다. 갈매기는 충실한 친구처럼 그를 따라갑니다. 노인과 바다는 말없이 대화를 나눈다. 산티아고는 파도의 맥박을 느낍니다. 산티아고는 파도의 맥박을 느낍니다. 오늘의 퀘스트는 장엄한 황새치를 찾는 것입니다. 어부는 도전을 추구하는 사람입니다. 낚싯대는 그의 정신의 연장선입니다. 산티아고는 정확하게 자신의 라인을 던졌습니다. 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 바다는 운명의 춤을 환영한다. 바다는 운명의 춤을 환영한다. 노인은 고독을 소중히 여긴다. 노인은 고독을 소중히 여긴다. 파도는 고독을 소중히 여긴다. 파도는 고독의 선원들의 이야기를 속삭인다. 웨이브의 선원들의 이야기를 속삭인다. 산티아고는 바다의 고대 지혜를 존중합니다. 어부는 겸손한 제자입니다. 종달새는 의도적인 우아함을 가지고 항해합니다. 노인의 영혼은 바람과 하나가 됩니다. 산티아고의 심장은 파도의 리듬에 맞춰 고동친다. 어부의 손은 풍화되었지만 민첩합니다. 그는 바다의 멜로디를 편곡하는 거장입니다. 노인의 눈은 결의로 빛난다. 노인의 눈은 결의로 빛난다. 산티아고는 바다새의 언어를 읽습니다. 산티아고는 바다새의 언어를 읽습니다. 산티아고는 바다새의 언어를 읽습니다. 바닷바람은 모험의 향기를 담고 있습니다. 어부는 본능과 기술로 항해합니다. 종달새가 하늘색 무대에서 춤을 춥니다. 노인은 앞으로의 도전을 받아들입니다. 산티아고의 맥박은 흥분으로 빨라지나 낚시대가 심포니 지팡이가 됩니다. 물고기는 산티아고의 집중된 의도를 감지합니다. 투쟁은 힘과 의지의 발레입니다. 갈매기와 함께 노인의 영혼이 솟아오른다. 산티아고와 황새치는 춤을 춥니다. 바다는 조용히 지켜보고 있다. 종달새와 황새치의 결투 노인의 손은 숙련된 우아함으로 움직인다. 산티아고의 심장은 바다의 심장과 동시에 뛰고 있습니다. 산티아고의 심장은 바다의 심장과 동시에 뛰고 있습니다. 산티아고의 심장은 바다의 심장과 동시에 뛰고 있습니다. 숙련된 어부의 인정을 받아 물고기가 나옵니다. 바다는 부드럽고 리드미컬한 파도로 박수를 보냅니다. 바다는 부드럽고 리드미컬한 파도로 박수를 보냅니다. 산티아고는 고귀한 대회에 참가한 황새치에게 감사를 표합니다. 노인은 위기양양한 미소를 지으며 돌아왔다. 노인은 위기양양한 미소를 지으며 돌아왔다. 마을은 다시 한번 환호로 그를 환영한다. 산티아고는 그날의 모험에 대한 이야기를 나눕니다. 산티아고는 그날의 모험에 대한 이야기를 나눕니다. 어부의 눈은 만족스러운 듯 반짝인다. 바다는 다시 한번 관대한 공급자가 되었습니다. 바다는 다시 한번 관대한 공급자가 되었습니다. 밤이 찾아오고 넓은 캔버스의 별들이 반짝인다. 산티아고는 휴식을 취하고 파도와 얽힌 꿈을 꾸고 있습니다. 산티아고는 휴식을 취하고 파도와 얽힌 꿈을 꾸고 있습니다. 산티아고는 휴식을 취하고 파도와 얽힌 꿈을 꾸고 있습니다. 내일 새로운 장이 펼쳐집니다. 노인은 감사의 마음으로 일출을 맞이합니다. 노인은 감사의 마음으로 일출을 맞이합니다. 산티아고의 정신은 시간이 지나도 줄어들지 않습니다. 산티아고의 정신은 시간이 지나도 줄어들지 않습니다. 어부는 회복력의 등대입니다. 바다는 내일의 여행의 비밀을 속삭인다. 산티아고는 감사의 마음으로 귀를 기울입니다. 산티아고는 감사의 마음으로 귀를 기울입니다. 노인의 유산이 더욱 강해집니다. 노인의 유산이 더욱 강해집니다. 하루하루가 그의 인생이야기의 한 페이지입니다. 하루하루가 그의 인생이야기의 한 페이지입니다. 어부의 지혜는 나이를 초월합니다. 어부의 지혜는 나이를 초월합니다. 산티아고 마을은 영웅을 기립니다. 산티아고's village honors its hero 바다는 무한한 가능성의 캔버스입니다. 노인의 웃음소리는 시간이 흘러도 울려 퍼진다. 노인의 웃음소리는 시간이 흘러도 울려 퍼진다. 산티아고는 매일매일 기쁨으로 다가옵니다. 산티아고 approaches each day with joy 어부는 인내의 상징입니다. 마을은 산티아고의 지도 아래 번성한다. 내일은 새로운 이야기를 약속합니다. 내일은 새로운 이야기를 약속합니다. 내일은 새로운 이야기를 약속합니다. 노인은 미지의 것에 대비하고 있습니다. 산티아고의 용기에는 한계가 없습니다. 산티아고의 용기에는 한계가 없습니다. 산티아고의 용기에는 한계가 없습니다. 바다는 모험이 기다리고 있다. 고 속삭인다. 산티아고는 떠오르는 태양을 향해 항해한다. 산티아고는 떠오르는 태양을 향해 항해한다. 어부는 자신의 운명의 주인이다. 어부는 자신의 운명의 주인이다. 종달새는 아침 파도 위에서 춤을 춥니다. The skylark dances on the morning waves. 갈매기와 함께 노인의 영혼이 솟아오른다. 산티아고는 넓은 바다의 현자이다. 산티아고는 넓은 바다의 현자이다. 산티아고는 넓은 바다의 현자이다. 어부의 마음은 영원한 불꽃이다. 어부의 마음은 영원한 불꽃이다. 바다는 끝없는 이야기의 캔버스이다. 산티아고는 넓은 바다의 현자이다. 산티아고는 출연진마다 자신의 이야기를 그립니다. 노인의 여행은 삶의 교양곡이다. 어부의 유산은 파도에 새겨져 있습니다. 어부의 유산은 파도에 새겨져 있습니다. 산티아고는 매일 새벽을 감사함으로 맞이합니다. 바다는 경험의 보고이다. 노인의 눈은 지혜로 반짝인다. 산티아고의 웃음소리가 공중에 울려 퍼진다. 어부의 영혼은 바람과 함께 춤을 춥니다. 이 마을은 산티아고의 회복력을 기립니다. 바다는 인생항해의 동반자이다. 노인은 전통의 수호자이다. 산티아고의 이야기는 영원히 매혹적입니다. 산티아고의 이야기는 영원히 매혹적입니다. 산티아고의 이야기는 영원히 매혹적입니다. 어부의 지혜는 시간이 지나도 울려 퍼집니다. 내일의 모험이 산티아고를 유혹합니다. 내일의 모험이 산티아고를 유혹합니다. 노인의 배는 운명을 향해 항해한다. 산티아고는 바다의 부름을 받아들입니다. 산티아고는 바다의 부름을 받아들입니다. 어부의 정신은 자연의 힘입니다. 마을은 산티아고의 유산을 소중히 여깁니다. 바다는 산티아고의 여정을 보여주는 증거입니다. 바다는 산티아고의 여정을 보여주는 증거입니다. 바다는 산티아고의 여정입니다. 노인의 심장은 파도의 리듬에 맞춰 뛰고 있다. 산티아고의 이야기는 인간 정신에 대한 증거입니다. 산티아고의 이야기는 회복력의 노래입니다. 마을 사람들은 산티아고의 용기를 찬양합니다. 내일의 일출은 산티아고의 새로운 장을 의미합니다. 내일의 일출은 산티아고의 새로운 장을 의미합니다. 내일의 일출은 산티로의 새로운 장을 의미합니다. 내일의 일출은 산티아고의 새로운 장을 의미합니다. 다음 영상에서 만나요.